రాజమౌళి గారు మహేష్ బాబు గారు ప్రాజెక్ట్ గురించి చిన్న అప్డేట్ ఏమైనా? సార్ అందరూ అడుగుతున్నారు సార్. సార్ రివ్యూ మార్థన్, ఐఎమ్ వెయిటింగ్ ఈగర్లీ ఫర్ యువర్ ఫిలిం, యువర్ నెక్స్ట్ ఫిలిం. అది ఎలాగో వస్తుంది తర్వాత 26లోనో 27లోనో ఎప్పుడో వస్తుంది. ఈ లోపల నువ్వు టకటక ఇలాంటివి 2-3 చేసావంటే ఐ విల్ బి వెరీ హ్యాపీ. ఎలా ఉండబోతుందో మీ గ్లోబ్ ట్రాటర్ ఒక్క ట్వీట్. ఇదిగా గ్లోబ్ ట్రాటర్ది గొప్పతనం గ్లోబ్ ట్రాటర్దే, బట్ లోకల్ బాయ్ ఉన్నాడు కదా, అసలు మనకు లోకల్ ఉండిగా ఇవన్నీ ఎందుకు సార్? ఒక అప్డేట్ సార్, ఏం లేదు, ఒక్క వర్డ్లో ఎలా ఉండబోతుందో చెప్తే మా వాళ్ళు కొంచెం తీసుకుంటారు. ఒక్క పదంలో అది ఎలా ఉండబోతుంది నేను చెప్పాలా? మీకు తెలీదా? నీ మనసులో ఎలా ఉంటుంది అనుకుంటున్నావు చెప్పు. అది అదిగా అక్కడ ఆల్రెడీ అందరికీ తెలుసు, ఇంక మళ్ళీ నేను చెప్పడం ఎందుకు? థ్యాంక్ యూ సార్.